Gingivora officinalis belongs to family Gingivoraceae. Common name ginger. Vernacular name allum. Biological source is rhizome. Botanical description of the plant. It is a slender perennial rhizomatous herb with leafy stem, flowers yellowish green in dense cone-like spikes, fruits oblong with globose seeds. Is the plant description. It is a perennial rhizomatous herb. Stem is rhizomatous. It is a perennial long-leaved herb with leafy stem like this. This is rhizomatous stem. Leafy aerial leafy part. Inflorescence. See plant Gingivora officinalis. Now in this plant biological source is rhizome. Now come to the study of organoleptic studies of rhizome. Rhizome consists of sympodial branch laterally compressed pieces of horizontally growing rhizome known as bases or hands. Meeru ikkada gaani chusinatlayite idi manaku telusu andariki telusu rhizome. ఈ రైజోము ఏంది హారిజాంటలీ గ్రోయింగ్ హారిజాంటల్ గా పెరుగుతూ ఉంటుంది. నోడ్స్ అండ్ ఇంటర్ నోడ్స్ ఆర్ ప్రెసెంట్ ఎట్ ది ప్లేస్ ఆఫ్ నోడ్స్ లేటరల్ బడ్స్ ఆర్ ప్రెసెంట్ స్కేల్ లీవ్స్ ఆర్ ప్రెసెంట్ ఇట్ ఈస్ కవర్డ్ బై బ్రౌనిష్ స్కిన్ ఎక్సెట్రా సీ ఇట్ షోస్ సింపోడియల్ గ్రోత్ షోస్ సింపోడియల్ గ్రోత్ లైక్ దిస్ నెక్స్ట్ The surface is marked with circular, closely placed leaf scars and small circular root scars at places clearly visible on rhizome. The drug is aromatic in odor and pungent in taste. ఇక్కడ మనము ఇందాక చూపించినట్టుగా ఈ లీఫ్ ఉండే ట్రీ స్కార్స్ రూట్స్ వచ్చే స్కార్స్ ఇవన్నీ కూడా మనకు రైజోమ్ మీద కనిపిస్తూ ఉంటాయి. నెక్స్ట్ ఇది మనకు ఓడర్ వాసన కానీ చూసినట్లయితే ఒక ప్లంజెంట్ స్మెల్ లాగా వస్తుంది. ఆ ఏరోమాటిక్ స్మెల్ వస్తుంది. ఇది వచ్చేసి టేస్ట్ కానీ చూసినట్లయితే టేస్ట్ ఎట్లా ఉంటుంది ఒక పంజెంట్ ఇన్ టేస్ట్ ఒగరులాగా టేస్ట్ ఉంటుంది. ఓకేనా. నౌ కమ్ టు ది మైక్రోస్కోపిక్ స్టడీస్. The cork is the outermost layer with irregular pancamatous cells and dark brown color. Cork manam chusinatlayite dark brown color lo untundi. Outermost layer with irregular pancamatous akadanta even ga ledu manaku adanta surface koddiga ridges ga atla undi andvalla dani irregular anukuntam irregular pancamatous cells. The inner cork is few layer లోపల ఉండే కార్టెక్స్ ఫ్యూ లేయర్ గా ఉంటుంది. కలర్లెస్ గా ఉంటుంది. పానకైమటస్ గా ఉంటుంది. ఏ సెల్స్ అరేంజ్ రేడియల్ రోస్ రేడియల్ గా అరేంజ్ ఉంటాయి. కార్క్ ఈజ్ అబ్సెంట్ ఇన్ జమైకా జింజర్. ఈ కార్క్ అనేది జింజర్ లో రకరకాలు ఉంటాయి. ఈ జమైకా జింజర్ లో కార్క్ అబ్సెంట్ అవుతుంది. పెలోజిన్ ఈజ్ ఇన్డిస్టింక్ట్. పెలోజ్ అనేది మనకు డిస్టింక్ట్ గా కనిపించదు. ఏ బ్రాడ్ జోన్ ఆఫ్ పానకైమటస్ కార్టెక్స్ ఎంబెడెడ్ విత్ yellowish brown oleoresin cells and collateral closed non lignified fibrovascular bundles of various sizes present beneath the epidermis. Nanta kuda manaku description eve untai. A broad zone of parenchymatous cortex. Cortex ekkuva untundi parenchymatous tho para untundi. Embedded with yellowish brown oleoresin cells. కార్టెక్స్ లో మనకి ఏం కనిపిస్తాయి ఎల్లో కలర్ ఎల్లో ఇష్ బ్రౌన్ కలర్ లో ఉండే ఒలియోరెసిన్ సెల్స్ ఉంటాయి. రెసిన్స్ రెండు రకాలుగా ఉంటాయి. దాంట్లో ఒక రకం ఒలియోరెసిన్ సెల్స్ ఉంటాయి. అండ్ కొల్లేటరల్ క్లోజ్ నాన్ లిగ్నిఫైడ్
fibrovascular bundles of various sizes present beneath the epidermis. మీరు ఒక పాయింట్ ఇక్కడ గుర్తుపెట్టుకోవాలి. దంతా వాస్కులర్ బండిల్ సంబంధించిన డిస్క్రిప్షన్ ఎప్పుడు కూడా ఈ జింజిబర్ అనేది మోనోకాట్ ప్లాంట్ మోనోకాట్ లో ఉండే వాస్కులర్ బండిల్ డిస్క్రిప్షన్ ఇక్కడ వస్తుంది. మనం అది గుర్తుపెట్టుకుంటే ఇది కూడా వచ్చేస్తుంది. కొల్లేట్రల్ క్లోజ్ నాన్ లిక్విఫైడ్ ఫైబ్రోవాస్కులర్ బండిల్స్ ఆఫ్ వేరియస్ సైజ్ present beneath the epidermis. Okay, this is about microscopic studies of the gingiva officinalis rhizome. Manam gaani ee ts gaani observe chestunnatayite ee vidhanga kanipistundi cork. Okay, oleorosin canals cells cortex lo undi kada ing ikkada nunchi parts vascular bundle endodermis वैस्कुलर बंडिल्स स्कैटर्ड अयिंदै फाइब्रो वैस्कुलर बंडिल्स ओके ग्राउंड टिश्यू ई विधंगा मनकु टीएस सेक्शन लो कूडा कनिपिस्तुंदी. तर्वात केमिकल कंस्टिट्यूएंट्स कि वच्चिनट्लयिते अंटे एक्टिव प्रिंसिपल एंदी अंटे जिंजिबर कंटेन्स 1-2% वोलटाइल ऑयल 5-8% pungent resinous moss and starch. Okay, meeranta gingiber anedi physical ga chustuntaru dani yokka anni chemicals nature taste odor dani lopalu unde tissues anni kuda manandarki kuda anubhavame practical ga. Okay, ayyamata manu mana practical ga అనుభవించినంత కూడా ఇక్కడ మనం చదువుకునే దాంట్లో అప్లై చేసుకోవాలి అవునా కాదా అని. ది వాటైల్ ఆయిల్ ఇస్ రెస్పాన్సిబుల్ ఫర్ ది అరోమాటిక్ ఓడర్. ఆ అల్లం వాసన వస్తుంటుంది కదా, దట్ ఇస్ డ్యూ టు ప్రెసెన్స్ ఆఫ్ వాటైల్ ఆయిల్. రైజోమ్ కంటైన్స్ ఎన్ ఎసెన్షియల్ ఆయిల్ కంటైనింగ్ మోనోటర్పీన్స్ పంజెంట్ ప్రిన్సిపల్ కన్సిస్ట్ ఆఫ్ జింజిరాల్స్ సాగోల్స్ అండ్ రిలేటెడ్ ఫినాలిక్ కీటోన్ డెరివేటివ్స్. ఇక్కడ మనం చూసినట్లయితే దీంట్లో మెయిన్ గా ఉండేది ఏంది అంటే ఫినాలిక్ కీటోన్ డెరివేటివ్స్. మనం ఇప్పుడు దాకా చెప్పుకునే మొక్కల్లో ఆల్కలాయిడ్స్ ఎక్కువ చెప్పుకున్నాం, ఇక్కడ జింజిబర్కి వస్తే ఫినాలిక్ వచ్చింది. ఓకేనా, మోనోటర్పీన్స్ ఓకే జింజిరాల్స్ సాగోల్స్ ఈ టర్మ్స్ అన్ని కెమికల్స్ కాంపౌండ్స్ అన్ని కూడా గుర్తుపెట్టుకోవాలి. అదర్ కెమికల్ ఇంక్లూడ్ జింజిరానియాన్స్ ఏబిసి జింజిరాయిడాల్స్ అండ్ జింజిరాల్డోన్స్ ఇవన్నీ ఈ కెమికల్స్ ఉంటాయి. ఈ జింజిరాల్స్ కెమికల్ ఫార్ములా, జింజిరాయిడిన్స్ కెమికల్ ఫార్ములా, తర్వాత జింజిరోన్. ఓకే, జింజర్ ఈజ్ యూజ్డ్ యాజ్ యాంటీ హెల్మింథిక్ పాజిటివ్ ఐనోట్రాఫిక్ స్పాస్మోలైటిక్ ఆరోమాటిక్ స్టిమ్యులెంట్ కార్మినేటివ్ కాండిమెంట్ అండ్ ఫ్లేవరింగ్ ఏజెంట్. జింజర్ ఈజ్ యూజ్డ్ యాజ్ స్టమక్ ఏక్ అండ్ ఆరోమాటిక్ కార్మినేటివ్ స్టిమ్యులెంట్ అండ్ ఫ్లేవరింగ్ ఏజెంట్. జింజర్ ఆయిల్ ఈజ్ యూజ్డ్ ఇన్ ది మౌత్ వాషెస్ జింజర్ బివరేజెస్ అండ్ లిక్కర్స్. దీస్ ఆర్ ది మెడికల్ యూజెస్ ఆఫ్ ఫార్మకోగ్నసీ యూజెస్ ఫార్మకాలజికల్ యూజెస్ ఔషధంగా ఏ విధంగా ఉపయోగపడుతుంది వేటికి అనేది మనకు ఇవి తెలుస్తుంది. ఏమని, యాంటీ హెల్మింథిక్ పాజిటివ్ ఇన్నోట్రోపిక్ స్పాస్మోలైటిక్ ఆరోమాటిక్ స్టిమ్యులెంట్ కార్మినేటివ్ కాండిమెంట్ అండ్ ఫ్లేవరింగ్ ఏజెంట్. జింజర్ ఈజ్ యూజ్డ్ యాజ్ స్టమక్ ఏక్ అండ్ ఆరోమాటిక్ కార్మినేటివ్ స్టిమ్యులెంట్ అండ్ ఫ్లేవరింగ్ ఏజెంట్. జింజర్ ఆయిల్ ఈజ్ యూజ్డ్ ఇన్ మౌత్ వాషెస్ జింజర్ బివరేజెస్ అండ్ లిక్కర్స్. ఓకే, నౌ కమ్ టు ది అడల్టెంట్స్. జింజర్ మే బి అడల్టేటెడ్ బై అడిషన్ ఆఫ్ వార్మి డ్రగ్ ఆర్ స్పెంట్ జింజర్ విచ్ హాస్ బీన్ ఎగ్జాస్టెడ్ ఇన్ ది
extraction of resins and volatile oils. Sometimes pungency of extracted ginger is increased by the addition of capsicum. These are the adulterants. Okay.